ঠ্যাং যেন না ঢুকে। তুমি ঠ্যাংলা ধরা নি, আমি হাতলা ধরা। তোর আপত্তি রোকে দূর। আমার মতন বেটার মরার কোনো দরকার নাই। কাম করিম, কাম করিম তো। কাম করবো যখন তখন বাড়িতে আসবে, ঠিক আছে? যা। উফ, ভারী খানে করছে। যে দূরে যাম, দুয়ারটাকে লই যাম। দুয়ারটা দাগি রাই গেছে মোরা। ওই দেখ, কাম নাই, খালি প্রতিদিন খালি তোর খালি game, game, game. হ্যাঁ, কি পাইছি তুই রে? হ্যাঁ, সংসার করে দেখ, বলবো, সংসার করে দেখ, সংসারে কিরকম জ্বালা, সেদিন বুঝবো টাইমের কত দাম। হ্যাঁ, মোবাইলটা পাইছি না নি পাইছি, খালি গেম, ফেসবুক, কিবা কিবা। হ্যাঁ, কি পাইছি তুই? পাইছি না নি পাইছি, খালি গেম, ফেসবুক, কিবা কিবা। হ্যাঁ, কি পাইছি তুই? হ্যাঁ, বেটা, কি করছে রে তোকে? বেটা, বেটা রে। মাগে, বুঝা মোরা হোক, বুঝা। তোমা কেনে এরকম করছেন বেটার সাথে? আন্ডিয়া গরুর মতন ডিগরাছি কিবা? বুঝা কি মা, মারি ফেলাবি মুখ কি মা, বুঝা না গেই। হ্যাঁ? মুই হান্ডিয়া গরু? শুনা পাচ্ছিস? কি কইল? মোক বাপটা কছে হান্ডিয়া গরু। থামো না অল্প তোমা। চন্দ্রমুখী, তোর জন্য কিন্তু আষ্ট পাওয়া যাচ্ছে। বেশি আসতেছে মালা, ছুয়ালাক বেশি আস দিয়ে ফেলাচ্ছেন তোমা কিন্তু। থামো না। কি থামো না, থামো না? কিছু কহো, কিছু কহো তাড়াতাড়ি। বাবু, চুপ, চুপ, তুই চুপ। দেখলো তো কি মা, দেখলো, দেখলো? তোর প্রতি কিরকম ডিগরাছে? ইরো লোক ভালো হবে? নি হবে? ইলা জাগা জমিলা দিছে, হ্যাঁ? ইলা কে দেখবে, কে ই করবে, কে করবে? ইলা তো মুইও করিম। একনা জুয়ান বয়স তো ছে, একনা এনজয় করে লু। সেই নিতে কাম আর কাম আর কাম আর কাম। এক জাগা জমির কথা কছে দেখ, এত চুটি চিরা মারে ফেলে বুঝি। বাপের এক না বেটা, তো কি হইছে? আজকাল যদি আত্মহত্যা করে লে। করবে, করবে, ওলার মোর কোনো আফসোস নাই। করবে, করবে। তুই পারবো নি শাসন করবা, বুঝা পাইছু মুই। তুই যা, অ কি করবা হবে মুই করিম। ঠিক আছে? তুই যা। তাড়াতাড়ি যা, ভাত আনতে যা। আজি থেকে যেন আমি তোর মুখখান না দেখি এটা বাড়িত। বুঝে পারলো না? চল, চল, বাড়ি চল। না, না, না। চল। তোর মতন বেটার মোরার দরকার নাই, খালি মোবাইল দো, মোবাইল দো, আর কোনো কিছু নাই। তোর মতন বেটার মোরার কোনো দরকার নাই। কাম করিম, কাম করিম তো। কাম করবো যখন তখন বাড়িতে আসবে, ঠিক আছে? যা। আর একখান ঠ্যাং যেন এই বাড়িত তোর আর চড়ে নি একখান ঠ্যাং। কাম করিম তো। কাম করবো যখন তখন আসবো, যা। মানুষ হয়ে না আসবো, টাকা নিয়ে আসবো একদম বাড়ি, আর তোর কোনো ঠ্যাং যেন এখান না চড়ে, মুই যেন তোর ঠ্যাং এখান না ঢুকে বাড়ি। ঠিক আছে? চলে যা। কেরং ইরো বাপ রে। একনা গেম খেলছু না নি খেলছু তো এইরকম করবা বে? দাঁড়া, তোর মুই একনা খালি ই হো খালি। ঝাড়িয়ে ঝাড়িয়ে উঠু, একনা আঙ্গে উঠু খালি, তারপর দেখাম তোর মুই। মোরাক তো কল মোক একখান ঠ্যাং চড়বা নাই বাড়িত। বুদ্ধি তো পাইছি, ওরে বুদ্ধি কাজে লাগবা হবে, উপায় নাই। কেমনে কেদুর যায় রে মুই? কি খাম? মোবাইলটা ভাত দিবে? মোবাইলটা দিয়ে কল, ভাত দিবে মোবাইলটা? আরে মোবাইলটা দিবার ই নাই, এখন মোবাইলটাই বলে ভাত দিবে। মোরা বুঝি ছাইনি বুঝি। যাও। কিরে? ফের আসলো তুই? তো করোনা আমি বাড়ি থেকে বার হওয়া যাবে করোনা? কি ব্যাপার তোর? হ্যাঁ? তোকে আমি কি কোনো কাঁথার কাটে যায়নি নাকি? তোক যে আমি করে একখান ঠ্যাং যেন তোর ঘরত না ঢুকে, তাও তুই ফের আসলো। তোর মতো বেটার মোর দরকার নাই, বুঝা পারলো না? আরে বাপ রে, তুই তো কল আমি বুঝা পানু তো। তুই কল যে একখান ঠ্যাং যেন না ঢুকে, তুমি ঠ্যাংলা ধরা নি, আমি হাতলা ধরা রাখনু তো। তো তোর আপত্তি রোকে দূর। তার মানে তোক মুই লোকটাকে দেখবে নি চাও, লোকটাকে। হাত আর ঠ্যাং না, তোক লোকটাকে নি আমি দেখবা চাও। তুই নিক, এ মুহূর্তে বাহার তি নিক, ঘর থেকে বাহার তি নিক, তুই চলে যা, কে যাবো চলে, তোর মোবাইলটা তোক ভাত দিবে, তোর মোবাইলটা সব কিছু করবে, টাকা পয়সা সব দিবে, তোর জাগা জমি সব দিবে। যা, বাড়ি থেকে বারা। এ, থাম, অত ফদরাইস না, দাঁড়া, মোক সোজা হবা দে। মুই ঘরতে না নিকলিম, তুই নিকবো না কি নিকে যা। আচ্ছা, কি আর কইমি তোক, মোর কপালখানে খারাপ। ঠিক আছে, তোর সঙ্গে আমি পারিম টারিম নাই। শোন, চ, ওইতে চ। মোক যাবা হবে বহুত দূর, বহুত কাম আছে। ধান খানা বাড়ি জল দিলে না নি দিলে, ওই জন্য একটা বেটা ভালো নাই, নিলে চার পাঁচটা বেটা নিবা লাগে। চল, আয়, এতিয়া। কি আর কই, মোর একদম কপাল খানা খারাপ। আরে, বাড়িত তো লোকজন নাই, হ্যাঁ, দুয়ারটা পাহারা দিস, ছাগল, গরু, ছুয়া পোতা, লোকজন যেন না ঢুকে। জিনিসপত্র আছে, ছোটখাটো হারাই যাবে। মুই ধানবাড়ি যাচ্ছু, একবার আসতে দেরি হবে, ঠিক আছে? দুয়ারটা পাহারা দিস, কেউ যেন না ঢুকে। ওটা তো টেনশন করবা নি হবে, যা। হ্যাঁ, মুই টেনশন তো মোর নি করছো, তাহা তো টেনশন হয়ে যাচ্ছে না। যা, যা। এত টেনশন নিয়ে কি বাঁচা যায়? যা, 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 হ্যাঁ? যা, যা। ভালো করে দুয়ারটা পাহারা দিব। যা। হ্যাঁ। A few moments later. এতদিন ধরে তো মুই দেখলু না একটা গরু, একটা ছাগল ঢুকিছে আমার বাড়ি, বা একটা চোর ঢুকিছে। কিন্তু মোরা কি বিষয় ছেঁচা কল আসলো দেখেন যে পরে দি মে। কতক্ষণ তো রোমার বিরক্ত লাগিছে, বেরবাও যাবা লাগিছে। আর দুয়ারটু মোক আগরিবা কইছে। বুদ্ধি ছাড়া যাবে না। দুয়ার টক ছাড়া যাবে। কি করে? দুয়ারটা আগরি বাকি, দুয়ারটা আগরি মুই। উফ, ভারী খানে করছে। যে দূরে যাম, দুয়ারটাকে লই যাম। দুয়ারটা আগরি বাকি মোরা। কি রে? তুমি দুয়ারটা পাহারা দিবা কোন? এটা কি কইছি তুই? হায়, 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 এটা ছুয়া না কি, না কি? ধুর, তুই এত কলো, তো দুয়ারটা আগরিস, তো মুই দুয়ারটা তো আগরাছু, যে দূর যামু না, দুয়ারটা কলে যামু। হায়, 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 তো দুয়ারটা তো আগরিবা দে কোনো মুই, না বসিয়া না তুমি দেখবা না, বাড়িত কেউ না ঢুকে। সেটা আগরিবা কোনো মুই, তুমি দুয়ারটা খুলাইলে পারবা কোনো মুই। হায়, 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 শেষ। মোর সংসারটা এনা করে শেষ। গজুয়া না তুই চালাক, ভগবান জানে। ধুর, চিল্লাইস না, গজুয়া মুই না হে, গজুয়া তো তুই। মুই হে গজুয়া? তুই যে কলো যে দুয়ারটা আগরিস, একটা গরু ছাগল যেন না ঢুকে। আচ্ছা। তুমি খুলাইলে তো এখন ঢুকুক দি কেমনে ঢুকেছে ওমা? আচ্ছা। তাই তাহলে এখন দুয়ারটা খোলা নাই যে হতা না? দুয়ারটা আগরিবা তো কি লিয়ে বেড়া আগরিবা কোনো না, বসে রবা কোনো যেন কেউ না ঢুকে। ধুর, তোর কথা কবার ঢং ঢং ছে, হ্যাঁ? তুই যে কলোই যে বাড়িরও আগরিস, তাহলে বাড়িরও আগরি নেই। তুই তো কইছিল দুয়ারটা আগরিস। আরে গজুয়া ছুয়া, দুয়ারটা আগরিবা মানেই তো বাড়িটা আগরিবা রে গজুয়া। তো উনি তো ঢুকবে না, গরু ছাগললা, মানছির ছুয়ালা, জিনিসলা লে যাবে না, হ্যাঁ? ইস, কি দে করু, মন লোক আছে। আরে, দিবে রে তুই, হ্যাঁ? আর মানে সহ্য হচ্ছে না মোর আর, একেবারে সংসারটা ছাড়ে চলে যাম না, কি ওরকম মনে হচ্ছে। লাগাবো, লাগা, রবি না।